도와줘? 이쪽은 형아. 알겠어. 엄청 쉽게만 꺼질 것 같구나. 이어가지고 30cm를 주고 30cm. 여기 위에는 형아가 해줘? 응. 이쪽에 다 있는데. 이쪽이 아닌데. 그래, 형 진짜 잘했어. 엄마, 잘했어요. 다 아니고. 켠 거야? 도대체 어디에 켠 거야? 하나도 안 엄마 보이는데. 다 했어. 좀 밝게 켜줄래? 그리고 여기 그 뭐지? 모기 다 들어가 있었네. 봐봐. 여기 안 보여서 이만큼밖에 못했었어? 여기까지 기다렸어? 우와. 여기 굿. 내주라고? 됐어. 우와. 땡큐. 여보. 어? 헤드라이트를 나 좀 줘봐. 엄마 내가 비치고 있어. 아니 엄마한테 좀 줘봐. 알겠어? 여기 내가 보자. 도순아 여기 앉아. 여기 왜 앉아? 여기 앉아. 왜 여기 앉아? 여기 앉아 먹어. 아 이제 굳네. 이걸 나를 아주. 줬어야지. 다 줬어? 아빠가 다 먹었어? 아니 다 안 먹었어. 그냥 밟아버릴까? 아니. 아빠 쳐다보지만 눈빛이야. 퍼졌어 아빠. 시원하네. 시끄럽지 않지? 뭐 속이 시원해. 어? 뭐 속이 시원해. 열는데? 아 네. 손이 이상하네. 말아? 말아버렸어요. 뭐야? 저거 우레탄 사하지. 엄마 근데 바다에 물이 많이 빠졌던데? 빠졌어? 오 진짜 밤에 해를 지려야 되는 거 아니야? 오늘 왜 바람이 없어요, 여보? 무서워. 어? 봐봐 무서워. 무섭겠지. 이거 조명 딱 들고 가서 해야지. 지금 여보 여기 엄청 큰 꽃게가 잡히던데? 야, 꽃게 잡으러 가자. 그리고 개구리 내 왔어. 조명 들고 왔었어야지. 뭔 조명? 내 조명 들고 왔었어야지. 내 조명. 아니 이거 지금 이거 헤드랜턴 들고 가야지. 해루질, 어, 생물도감. 바닷물 얼마나 빠졌대? 아니 근데 원래는 빠지고 막 있겠네? 거의 꽉차 있었는데 이제는 많이 빠져 있거든. 엄마가 가져갔어? 근데 이제 비 안 오나? 오늘 진짜 영광. 근데 저 산나무에 막 바람 소리가 들리는 것 같은데? 아빠 우리 해루질 하러 가자. 아, 그건 그건 안 아니네. 돼. 물 더 빠져야 아야. 어떻게 알아? 네가 처음으로 발견하게 됐지. 네가 기분이 나쁜 거 아니야? 요 수천냥 저거 다 올릴게. 이거 맞아? 오씨.
다 씻고 먹으면 뭐가 맛있나? 뭐 먹으면 되는데? 이거 먹으라고. 너무 뜨거울 것 같은데? 너무 안 뜨거워? 젓가락 어디다 팔아먹었어? 젓가락으로 못 먹을 것 같은데? 찌란. 뜯지는 않았어. 애들이 다 먹었어. 애들이 다 먹었어. 아, 애들이 다 먹었어? 응. 여보도 안 먹었어? 5개. 나무 그 지방? 이런 거나 먹어야지. 먹어야지. 맛있겠다. 맛있는데 여보. 먹어. 헤드라이트 좀 끄면 안 돼? 너를 찾아볼 수가 없어. 뭐야? 보여줘봐. 아, 날아간다. 과자 날아간다. 우! 과자 잡아. 아, 과자 다 날아갔어. 오, 너무 바람이 세지? 못 가겠어?
텐데? 그래도 날아갈 것 같은데? 그래도 조금만 더 있어보자. 일단 밥 먹고 바람이 잠잠해지나 한번 보자. 바람이 너무 세? 헐. 엄마 또 그냥 그거 만질 수 있어 그냥 못한 거야? 땅에서 아까 못한 거야? 도준아, 엄마가 테이블 짚으면 안 된다고 했잖아. 근데 뽑기가 거의 다 엄마 먼저 가 있어. 많이 잡아오세요. 네. 물고기 여기 엄청 많아, 그죠? 야, 너 들어가면 어떡해? 선물 받으면 어떡해? 오빠 나 이제 수영 거 엄청 많아. 엄마 누가 좋아? 있으면 어떡해? 내가 다 막아놨는데? 엄마 뭐가 많다고? 물에 들어가지 마. 와. 소라게 어디 진짜 물고기 크다, 너? 숭어 같은 오. 엄마 나 새우 엄청 많이 잡았어. 새우가 겁나 많아. 내가 눈시력이 엄청 좋아가지고. 열어봐봐. 엄마 한번 보여줘. 안에 뭐 잡았는지. 진짜 많이 잡았네. 어. 와, 대박 사건. 저기에 봐 아빠는 협동해가지고. 진짜 많이 잡았다. 물고기는 어디 있어? 고 있네. 내 새우는
잡은 아, 엄마가 새우 좀 잡아줘. 잡았어? 숭어. 받았어. 저 돌아다니는 놈은 못 잡겠단 말이야, 저거를. 아빠가 아까 새우 있다고 했어? 여기 엄마 옆에 왔어. 엄마 새우. 뭐가 맛있지? 밥 자체는 고가리가 좋고 양 많은 거는 장어가 맛있고. 결정장애 오는데 사장님이 골라주세요. 이렇게로 200, 4만 8,000원. 아몬맛 물 하나 먹어봤는데 맛있어요? 식감이 일반 강어보다 훨씬 더 좋아요. 더 좋아요? 주세요. 긁어야 돼. 부판 올려. 긁어야 돼. 부판 올려. 아 진짜 이래는 너무한 거 아니고? 찍어도 되나? 여기 앉아라. 아 너무 웃겨. 왜 그러는 거야 도대체? 아, 싸다 죽겠네. 그따위 의자. 그따위 의자 아니. 하하. 너무 웃기네 진짜. 너무 아파. 이거 속절없이 넘어갈 수가 있어?
사이즈가 거의 손으로 왔어? 거의 다 우와. 콜라? 콜라밖에 없어. 그게 다 영어 아니야? 정말 이런 거 아니야? 아닌가? 와, 저게 너무 저기까지 엄청 뜨거운 것이었어. 그랬어. 안 뜨거운 줄 알고. 왜 그랬을까? 이건 아니다. 이거 밥이나 먹고 집에 나가자. 저기 나 아까 어제 여보 만났던 데 있잖아. 해주고. 아, 컸네. 찍고 일단 그냥 거기서 한 줄이랑 아우, 부셔.
큰일 났어. 라면이 안 익었어. 컵라면 어떻게? 라면? 군대에서 원래 그렇게 먹어. 생라면 됐어. 생라면. 군대에서 원래 그렇게 먹어. 응. 익었다. 정말 따뜻해? 어. 근데 나 죽을 뻔. 우준아 가지고 와. 망치 써야 돼. 야, 너 왜 망치 훔쳐가? 망치 도둑이다. 망치 도둑. 만지로 두고 근데 내가 이거 야 돌로 부시면 되지. 아니 별로 부시는데 잘 안 돼가지고. 네 얘들아 클립 뽑아 클립. 왜 저거 안 들어가는데? 오, 한 사람 있습니다. 뭐가? 그냥 바람 많이 부네. 오. 오 바람 좀 부는데 이건데. 도준아 텐트 망가지면 엄마 새 텐트 살 거야. 아빠 속혀줘 그러면. 엄마는 괜찮은데 아빠한테 허락받고 부셔. 아빠 텐트 부셔도 돼? 안 돼. 그거 왜 훔쳐가? 안 되지, 당연히. 도전 이리 와봐. 그래 너희는 이제 아빠 따라가. 오 조심해 다시. 나 겨우 살았어. 도준아 망치 여기 놔두고 아빠 따라가. 나 겨우 살았어. 맞아야 돼.